హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అనంతపూర్ ట్రావెలర్. ఇలానే మీ సపోర్ట్ ఉండాలని కోరుకుంటూ మీ సిద్ధు. ఫ్రెండ్స్, మనం ప్రజెంట్ రాప్తాడు నుంచి రాప్తాడు ఫ్లైఓవర్ బ్రిడ్జ్ దగ్గరికి వెళ్తున్నాము. అలాగే నేషనల్ హైవే నుంచి కూడా డైరెక్ట్గా రోడ్ అయితే వేస్తారు. మనం ఇప్పుడు అటు సైడ్ వెళ్తున్నాము. ఇప్పుడు మనకు ఎదురుగా కనిపిస్తున్నది నేషనల్ హైవే నుంచి వేశారనమాట బ్రిడ్జ్ దాకా. ఇలాగే మనం స్టడీకి వెళ్ళామంటే గంగలకుంటకు అయితే వెళ్ళచ్చు. ఇప్పుడు మనం లెఫ్ట్ సైడ్ తీసుకుంటున్నాము. ఈ రోడ్డుని ఫ్లైఓవర్ బ్రిడ్జ్ దాకా వేశారు. ఈ రోడ్డుని వేసేటప్పుడు కూడా ఆల్రెడీ ఒక వీడియో తీసి పెట్టాను. ఆ వీడియో లింక్ అనేది కింద డిస్క్రిప్షన్లోనూ అలాగే ఈ వీడియో చివరిలో కానీ ఇస్తాను. మీరు అక్కడి నుంచి అయితే చూడొచ్చు. ఇక్కడ ముందర చూడండి, రోడ్డు ఎండ్ అవుతుంది. ఇక్కడ నుంచి ఫ్లైఓవర్ బ్రిడ్జ్ స్టార్ట్ అవుతుంది. ఫ్రెండ్స్, ఇంకా ఈ వీడియోని లైక్ చేయకుండా ఉన్నట్లయితే లైక్ చేయండి. మీరు లైక్ చేయడం ద్వారా ఈ వీడియో మరికొంతమందికి రికమెండ్ చేస్తుంది. అలాగే ఇక్కడ చూడండి, బ్రిడ్జ్కి స్టార్టింగ్లోనే ఇంకా సైడ్ డివైడర్స్ ఇంకా వేస్తున్నారు. అలాగే ఇక్కడ చూడండి, బ్రిడ్జికి మొత్తం అంతా కంకర అయితే తోలి పెట్టారనమాట. అలాగే చదును కూడా చేశారు చూడండి. అలాగే ఇక్కడ చూడండి, బ్రిడ్జికి మధ్యలో సైడ్ డివైడర్ కూడా వేసి పెట్టారు. చూడండి, బ్రిడ్జ్ చాలా పొడవు ఉంది. ఇక్కడ చూడండి, మధ్యలో డివైడర్ ఇక్కడ దాకా అయితే వేశారు. ఇక్కడ నుంచి ఇంకా వేయాల్సిందనమాట. మార్కింగ్ కూడా ఆల్రెడీ చేసి పెట్టారు. అలాగే ఇక్కడ చూడండి, ముందర నుంచి బ్రిడ్జ్ స్లాబ్ అయితే స్టార్ట్ అవుతుంది చూడండి. అలాగే ఇక్కడ లెఫ్ట్ సైడ్లో చూడండి, అండర్ గ్రౌండ్ బ్రిడ్జ్ సంబంధించి వర్క్ కూడా కనిపిస్తుంది. ఈ రాప్తాడు బ్రిడ్జ్కి రెండు వైపులో కూడా ఈ అండర్ గ్రౌండ్ బ్రిడ్జ్ అయితే వేస్తున్నారు. అలాగే ఇటు సైడ్ చూడండి, బ్రిడ్జ్ స్లాబ్ చాలా వరకు పూర్తి చేశారు. రైల్వే ట్రాక్ దగ్గర మాత్రం కొంచెం పెండింగ్ ఉంది. అలాగే ఇటు సైడ్ చూడండి, బ్రిడ్జ్ మధ్యలో వెహికల్స్ కూడా వస్తున్నాయి. సో ఇంతకుముందు పాత రోడ్డు ఇదే అన్నమాట. చూడండి, రైల్వే ట్రాక్ మీదుగా వెహికల్స్ అయితే వస్తున్నాయి. ఇక్కడ ట్రాఫిక్ కూడా చాలా ఎక్కువగా ఉంటుంది. అలాగే ఇటు సైడ్ కూడా చూడండి, ఇటు సైడ్ కూడా చాలా వరకు స్లాప్ అయితే పూర్తయింది. రైల్వే ట్రాక్ దగ్గర మాత్రం కొంచెం పెండింగ్ ఉంది. మీకు అక్కడ వెళ్ళి కూడా చూపిస్తాను. ఇది బ్రిడ్జ్ ఎండింగ్ అన్నమాట. ఇక్కడ చూడండి, ఇక్కడ రైల్వే ట్రాక్స్ అయితే కనిపిస్తాయి. ఈ ఫ్లైఓవర్ బ్రిడ్జ్ మెయిన్ పెండింగ్ వచ్చేసరికి ఇక్కడే ఉంది చూడండి. ఇంకా ఇక్కడ రైల్వే ట్రాక్ పైన కట్టర్స్ అయితే సెట్ చేయాలి. ఆల్రెడీ ఇక్కడ కాంపోజిట్ కట్టర్స్ కూడా వచ్చాయి. ఇక్కడ చూడండి, కాంపోజిట్ కట్టర్స్ అయితే చాలా వరకు ఇక్కడ దించారు. సో వీటిని రైల్వే ట్రాక్ పైన అయితే సెట్ చేయాల్సింది. అలాగే మరికొన్ని గడ్డర్స్ కూడా ఇటు సైడ్ అయితే దించారు. ఇక్కడ చూడండి, మరికొన్ని కాంపోజిట్ గడ్డర్స్ అయితే ఇక్కడ మనకు కనిపిస్తాయి. చూడండి, చాలా వరకు గడ్డర్స్ అయితే ఇక్కడ దించారు. సో వీటన్నిటిని ఇక్కడ రైల్వే ట్రాక్స్ పైన అయితే సెట్ చేస్తారు. వీటిని సెట్ చేశారంటే ఇంకా ఆల్మోస్ట్ వర్క్ కూడా కంప్లీట్ అయిపోతుంది. అలాగే ఇక్కడ చూడండి, కాంపోజిట్ గడ్డర్స్ ఇక్కడ ఆల్రెడీ సెట్ చేశారు. సేమ్ టు సేమ్ ఇలానే రైల్వే ట్రాక్స్ పైన కూడా సెట్ చేస్తారు. అలాగే అండర్ గ్రౌండ్ బ్రిడ్జ్ సంబంధించి ఇక్కడ బ్లాకులు కూడా రెడీ చేస్తారు. ఇక్కడ చూడండి లెఫ్ట్ సైడ్లో. సో ఇక్కడ కనిపిస్తున్నవన్నీ ఇక్కడ రైల్వే ట్రాక్స్ కింద అయితే సెట్ చేస్తారు. చూడండి, చాలా బ్లాక్స్ అయితే రెడీ చేశారు. అలాగే రైల్వే ట్రాక్ యువతలు కూడా ఉన్నాయి చూడండి. సో వీటన్నిటిని రైల్వే ట్రాక్స్ కింద అయితే సెట్ చేస్తారు. ఓకే ఫ్రెండ్స్, ఈ వీడియోలో మీకు కొద్ది వరకు ఇన్ఫర్మేషన్ ఇచ్చాననుకుంటున్నాను. ఈ వీడియో నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. మరొక మంచి వీడియోతో మీ ముందుకు వస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.